ดีครับ เอฟซี มื้อนี้ผมสิได้ทำพิธีเปิดดวง เปิดโชค เปิดลาภ เปิดร่างให้เพิ่น ให้เฒ่าพ่อฟอง เพิ่นสิเปิดร่างปู่ฤาษี เดี๋ยวถ้าเบิ่งเอาว่าผมสิเฮ็ดให้ได้แบบไหน สิเปิดร่างให้เพิ่นได้แบบไหน สิมีโชคมีหมานนำเพิ่นแหน่บ่ เพิ่นสิประทานพรให้บ่นี่ พวกเอฟซีเพิ่นมาเฝ้ามาแห่อยู่นี่ก็หลายอยู่นี่ หลายผู้หลายคน เพิ่นมา เดี๋ยวผมสิทำพิธีเปิดให้เพิ่น เปิดร่าง เปิดอิหยังให้เพิ่น บาดนี้เอฟซีเอ้ย ทุกผู้ทุกคนเบิ่งเอา ว่าสิเปิดให้เพิ่นแบบไหน เฮ็ดให้แบบไหน แก้ออกนะ สิ่งที่นั้นมันกีดมันขวางอ่ะ เดี๋ยวตั้งไว้นี่ พอดีเลยนี่ สิทำพิธีให้เพิ่น คนหนุ่มเบิ่งให้แหน่ นั่งอยู่นี่เบิ่งให้แหน่ เดี๋ยวถ้าเบิ่งว่ามันสิมีปัญหาก็ มันสิมีตัวเลขลงมาบอก แล้วก็เขาเอามือปัดขึ้น มันสิมีมาสองรอบ แล้วของจั่งสิหาย ครับ จั่งซั้น เบิ่งเอา ว่ามาชัดเจนแบบไหน อิหยังแบบไหน บาดนี้ ปู่เอ้ย ลูกหลานขอขมาคารวะเด้อ บาดนี้ ลูกหลานสิได้เปิดร่างให้เด้อ บาดนี้ ตามหาร่าง พ้อร่างแล้วก็มาอยู่นำร่างเบิ่ง บาดนี้ สิมาค้ำมาคูณให้ลูกให้หลานแนวไหน สิมาอันนี้แบบไหนก็ ให้ออกปากเบิ่งดูมื้อนี้ ต้องออกปากให้ได้มื้อนี้ สิย่อร่างให้เบิ่ง ถ้าปู่พร้อมแล้วก็ดี บ่ ไอ้ มันสิเป็นตัวหนังสือหรอก ถ้ามันมีตัวหนังสือแล้วก็ปัดขึ้น มันก็หาย มันก็สว่างมาเหมือนเดิม นั่นแหละ มันจะเป็นอยู่แค่สองรอบ กดหยุดเหรอเมื่อกี้นี่ อ๋อ เดี๋ยวให้จุด เพิ่นจุดธูปจุดอันนี้ เดี๋ยวผมสิ โอเค ได้ ขาบ่ดีแต่อันนั้นดีเด้อ สิบอกไว้ซะ อย่า นั่งยาก พวกเขาก็พูดเป็นโมน่ะนะ เห็นเป็นขันเดียวกัน มันเป็นขัน เอาบ่เป็นหยังดอกเฒ่าพ่อ จุดบ่ได้ก็ปล่อย เพราะว่าลมมันอยู่อันนี้ จุดเอาแต่ธูป บอก สาธุเฒ่าพ่อเอ้ย บาดนี้ ลูกหลานสิเฮ็ดให้อยู่ดีๆ แล้วบาดนี้ อยากได้แบบไหนบอกออกมา บาดนี้สิเฮ็ดให้ สิอยู่กลางเดิ่นกลางแจ้ง หรือสิอยู่ในฮ่มในเงา ก็บอกมาบาดนี้ โปรดออกมาให้เบิด พี่แล้วขึ้นมาพี่ พี่แล้วมานั่งนำข่อยพี่ พี่แล้วหม่องข่อยปูให้นั่งพี่ บอกเพิ่นแล้วก็มาบาดนี้ นั่งนี่ ยกขันคู่ขึ้น อันนี้เอาไว้ก่อน สาธุ ภะเรทวานะ เมตตัง สะเมตตา ปะทันตา อะวิชชิตา จิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขมะวัตถุหิ เขตเต ภุมมา จายันตุ เทวา ชะลาทะลาวิสะเม ยักขา คัมภันทะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธาโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุเด้อ องค์อินทร์ ผู้เพิ่นมีหูแก้วตาทิพย์ก็ดี ลูกหลานสิอัญเชิญองค์ปู่ฤาษีมาประทับร่างในบัดนี้ สิ่งศักดิ์สิทธิ์อยู่ในนี้ จงเปิดทาง เปิดหู เปิดตา เปิดมาให้เบิดบัดนี้ สาธุ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ วันทิโต อาจาริยัง คูบาทัง อาคัจจาหิ สัพพะธัมมา ปะสิทธิเม สัพพันตะรายัง วินัสสันติ สัพพะสิทธิ ภะวันตุเม เอหิ คาถัง ปิยัง กะโย ทิสสะ ปาโมกขา อาจาริยัง เอหิ เอหิ พุทธานุภาเวนะ เอหิ ธัมมานุภาเวนะ เอหิ สังฆานุภาเวนะ นะมัสสิตวา อิสิ สิทธิโลกะนาถัง อนุตตะรัง อิสิ จะ พันธะนัง สัตตา อะหัง วันทามิ ตัง อิสิ สิทธิเวสะมา อาอุ อะธิกะมูลัง ตะริ เทวานัง มหาสัตตา อุ อุ อะ อะ มะ มะ มันตา อุสา อาวา มหามันตัง มะ อะ อุ โร ปะเก เย ยัง อังคารา เสวะราคิโน ตาริณี อัคคารานิ ชาตานิ อุณาโลมา ปัณณะชายะเต นะโม พุทธายะ สัตถุโน พุทโธ องค์การ ภิกขุนาถัง อุปปันนานัง พรหมสหปตินามัง อธิคัมเปสุ อาคโต ปัจจปะทุมัง ทิสวา นะโม พุทธายะ วันทานัง สิโรเม พุทธา เทวัญจะ นารา เต พรหมเทวตา หัตถยัง นารายะ กันเกวะ สัพพะกัมมา ปะสิทธิเม พุทธัง วันทิตวา ข้าพเจ้าไหว้แล้วซึ่งพระพุทธคุณัง ธัมมัง วันทิตวา ข้าพเจ้าไหว้แล้วซึ่งพระธรรมคุณัง สังฆัง วันทิตวา ข้าพเจ้าไหว้แล้วซึ่งพระสังฆคุณัง อันหนึ่งข้าพเจ้าขออาราธนาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า อีกทั้งคุณบิดามารดา คุณอุปัชฌาย์ครูอาจารย์ คุณพระฤาษีนารอด คุณพระฤาษีนารายณ์ คุณพระฤาษีปรายโกฏ คุณพระฤาษีตาบัว คุณพระฤาษีตาไฟ คุณพระฤาษีกัสสปะ คุณพระฤาษีไกรภพ คุณพระฤาษีทัศนมงคล ทั้งพระเพชรฉลูกันและนักศิษย์วิทยา อีกทั้งพระธรณีนาง พระคงคา พระเพิง พระพาย พระอิศวรผู้เป็นเจ้าฟ้า เธอจึงมาประสิทธิ์พระพรชัยให้แก่ข้าพเจ้า ข้าพเจ้าขออัญเชิญเทพพยดาทั้งหลายทั่วพื้นปัทภี ดลพระฤาษีทั้ง 108 ตน บันดาลดลด้วยสรรพพิทวิทยา พระครูพา พระครูเฒ่า ครูพัก และอักษรสถาพรกรรมสิทธิ์ แก่ข้าพเจ้าในกาลบัดนี้เถิด อิติปิโสภะคะวา ข้าพเจ้าขออัญเชิญพระสัมมาสัมพุทธเจ้ามาอยู่เหนือเกล้าเหนือผม ขออัญเชิญพระพรหมเสด็จมาอยู่เบื้องบ่าซ้าย ขออัญเชิญพระนารายณ์เสด็จมาอยู่เบื้องบ่าขวา ขออัญเชิญพระแม่คงคาเสด็จมาเป็นน้ำลาย ขออัญเชิญพระพายเสด็จมาเป็นลมปาก ขอเชิญพญานาคเสด็จมาเป็นสร้อยสังวาล ขออัญเชิญพระกาศเสด็จมาเป็นดวงใจ ข้าพเจ้าจะทำการสิ่งใดเมื่อใดภูมิใดภายใดจะได้เบียดเบียนบีฑา จะได้ประมาทพลาดพลั้ง ขออัญเชิญคุณครูแต่หนหลัง พระฤาษีทั้ง 108 ตน เดชะครูบาที่ญาณเลิศล้ำ คุณครูอยู่ในธรรมจงช่วยอวยพรให้แก่ข้าพเจ้า พุทธังประสิทธิ์มหาประสิทธิ์ ธัมมังประสิทธิ์มหาประสิทธิ์ โอมคุรุเทวะนะมามิ ข้าพเจ้าขอยอกรธุรี โดยยินดีเคารพคำนับนบครูผู้เฒ่าแต่ก่อนเก่าและปัจจุบัน ครูเลขและครูยันต์ ครูวานและครูยา ครูตำรับ ครูตำรา ครูเวทมนต์กลคาถา ครูนะโม ก ข และ ก กา ครูอักขระของไทยจบหมดที่ข้าพเจ้าได้เล่าเรียนศึกษามา ข้าพเจ้าขออัญเชิญครูบาที่ญาณทั้งหลายนั้น อัญเชิญมาชุมนุมประชุมกัน ณ สถานที่อันบุญ อันที่เป็นมงคลที่นี่ด้วยเถิด สาธุ สาธุ อุกาสะ อุกาสะ ข้าพเจ้าจะขอดวงแก้วดวงดีดวงปิติดวงพิเศษนำครูบาอาจารย์ นำองค์สัมมาสัมพันยูโคดมเจ้า พระอรหันตาเจ้าพร้อมข้าพเจ้าขอไหว้พญาอินทร์พญาพรหมทุกๆ องค์ทุกตน ขอให้มานิยมสมพรให้แก่ข้าพเจ้าในกาลบัดนี้ก็ข้าเถิด นิพพานะปัจจโยโหตุ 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 สาธุ โยใส่หัว เอาเด้อบาดนี้ ถือขันไว้ นั่งดีๆ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุกาสะ อุกาสะ ข้าพเจ้าจะขอปฏิบัติบูชาตามคำสั่งสอนแห่งองค์สัมมาสัมพัญญูโคดมเจ้า ข้าพเจ้าจะเอาอย่างพระลักขณา พระพุทธกาปิติ พระรักขานิกาปิติ พระโอชนิกาปิติ พระพรรณนาปิติ แห่งพระธรรมเจ้าในจักขุมาละเอียด จงมาบังเกิดมาปรากฏในจักขุทวาร กายทวาร มโนทวารแห่งข้าพเจ้าในกาลบัดนี้ก็ข้าเถิด นิพพานาปัจจโยโหตุ สาธุ อุกาสะ อุกาสะ ข้าพเจ้าขอดวงแก้วดวงดีดวงปิติดวงพิเศษนำครูบาอาจารย์นำองค์สัมมาสัมพัญญูโคดมเจ้า พระอรหันตาเจ้า พร้อมข้าพเจ้า ขอไหว้พญาอินทร์พญาพรหมทุกๆองค์ทุกตน ขอให้มานิยมสมพรให้แก่ข้าพเจ้าในกาลบัดนี้ก็ข้าเถิด นิพพานาปัจจโยโหตุ สุดแล้วบาดนี้องค์อินทร์ก็ดี องค์ผู้เพิ่นเป็นฤาษีอยู่นี่ หรือว่าองค์เทพองค์แนวไหน สิ่งศักดิ์สิทธิ์อยู่ในนี่ที่มาฮู้มาเห็นอยู่ในนี่ บัดนี้ลูกหลานสิย่อยืนคู่ค่ายถวายขันห้าขันแปด พร้อมปัจจัย 24 บาท ที่ย่อล่าง ให้มื้อนี้ขึ้นคู่ขึ้นอิหยัง ให้มื้อนี้มีบายศรีคู่หนึ่ง ให้ ชื่อว่าพ่อฟองแม่นบ่ เออ พ่อฟองนี่เพิ่นสิได้อยากฮู้อยากเห็น เราให้มาสถิตในร่างปู่ฟองเบิ่งว่าเพิ่นมีอิหยังมาอยู่ในนี่ บาดนี้ลูกหลานสิย่อยืนร่างให้ ให้มาสถิตเบิ่งเด้อ ออกปากเบิ่งบาดนี้ สาธุ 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 เอาไปบูชาเพิ่น เอาไปพูนเบิดเลย บาดนี้บอกเพิ่น มีแนวไหนก็มาบาดนี้ เงียบๆ นะแม่ ยามสวด ยามอันนี้ เออ ยามให้โส เดี๋ยวสิบอกโส เออ เออ ตั้ง ซ้ายขวา ฮู้จักบ่ แปดขวา ซ้ายห้า ขวาอยู่ทางพี้ เออ นั่นละ เออ ถูกต้อง ยิ่งซ้าย ซ้ายขวาเขาเอิ้น อันนั้นก็บอกเพิ่นบาดนี้ ถวายขันหมากขันพลู ลูกหลานมาย่อยืน บอก จมบอกเพิ่นเลย นั่งเทิงเตียงก็ได้ เออ บอกเพิ่นย่อยืน มีน้ำหวานน้ำแดง มีหมากยาภูพัน ลูกหลานได้นำมาถวายบาดนี้ อ้าว นั่งดิ เข้ามานั่งอยู่วางพี้เด้อ กลางๆ พี้ เดี๋ยวเกิดข้างนี่มันสิเสียง เออ เอาเด้อ สมาธิให้จิตให้มั่นคงเด้อบาดนี้ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังเปิด ธัมมังเปิด สังฆังเปิด พุทธังเปิด ธัมมังเปิด สังฆังเปิด พุทธังเปิด ธัมมังเปิด สังฆังเปิด พุทธังบังเกิดเปิดโลกอรหันต์ ธัมมังบังเกิดเปิดโลกอรหันต์ สังฆังบังเกิดเปิดโลกอรหันต์ สาธุ สาธุ พรหมนานิโก พรหมโรนิกตานะมัตสานะมหาโอนะโมพุทธายะ พรหมนานิโก พรหมโรนิกตานะมัตสานะมหาโอนะโม พรหมโรนิกตานะมัตสานะมหาโอนะโมพุทธายะ พรหมนานิโก พรหมโรนิกตานะมัตสานะมหาโอนะโมพุทธายะ พรหมนานิโก พรหมโรนิกตานะมัตสานะมหาโอนะโมพุทธายะ สมาธิให้แน่นๆ ในจิตในใจว่าพุทโธอย่างเดียว หายใจออกพุทโธ พุทโธโลด นิมนต์เด้อ บัดนี้ปู่ฤาษีเอ้ย แม่นองค์ปู่ฤาษีแท้บ่ แม่นแนวไหนก็เข้ามาเบิ่งบัดนี้ มาสถิตสถานเบิ่ง ลูกเปิดให้แล้ว เปิดปองเปิดทางให้แล้ว เข้ามาโลด เข้ามา เออ นั่นเงียบแล้ว เงียบแล้ว ออกปากมาเบิ่งดู งามๆ เอา แม่นปู่ฤาษีบ่ ออกปากให้ฮู้ให้เห็นเบิ่งดู ลูกหลานมาอยู่นี่ เป็นจั่งใดบัดนี้ ลูกหลานเปิดให้แล้วนี่ ย่อร่างให้แล้ว เป็นจั่งใด บอกอยากได้หยัง อยากมาอยู่จั่งใด กินจั่งใด นำลูกนำหลาน ให้ลูกหลานปฏิบัติแบบไหน ได้ยาก มาทำความดี โอ้ ปู่ ทำความดีมารักษาคน โอ้ ปู่มารักษาคน แม่น มันยากหยังจักอย่าง มันเป็นร่างกู โอ้ อยากได้ร่างว่าเนาะ แม่น โอ้ ปู่มาโดนแล้วแม่นบ่ มาโดนแล้ว โอ้ มาโดนแล้ว มาหลายปีแล้ว แต่ยังบ่ทันถึงเวลา โอ้ บัดนี้ก็ถึงเวลาแล้วตั๊ว บัดนี้เขาจั่ง เวลาแล้ว ถึงเวลาแล้ว เขาจั่งเอิ้นองค์ธรรมมาพ้อเนาะ เนาะ แม่น โอ้ แสดงว่าปู่ที่ไปหาผมมื้อวานมื้อก่อนนี่ แม่น กูก็ไปหามึง โอ้ยเนาะ ไปหามึงอยู่ตลอด เออ สื่อสารกันได้ สื่อสารกันได้อยู่ แม่น โอ้ย สมพ่อแม่นละแม่นเนาะ แม่น ลูกหลานก็บ่ฮู้แล้ว ลูกหลานก็เห็นไปหา โอ้ย องค์ปู่มาหาตั๊วนี่ ว่าจนได้มาพี้แล้ว สองวันหัวนี่ อยู่บ่ได้กินบ่เป็นคือกันแล้ว จนได้มาเนาะ เออ ปานไหนบัดนี้ มาอยู่นำลูกนำหลานแล้ว บัดนี้ก็สิให้ลูกให้หลาน สิให้มันทุกอย่าง โอ้ ให้เบิดทุกอย่าง เออ ถึงเวลากูสิให้มัน บ่ให้มันลำบาก บ่ให้มันเฮ็ดเวียกเฮ็ดงาน กูสิให้มันนั่งนับเงินนับทอง โอ้ย มันสิได้มาจั่งใดล่ะบัดนี้ปู่ ถึงเวลามันสิมาเอง โอ้ มันสิมาเอง จั่งผมเด้ บัดนี้จั่งผมก็คือจั่งอันนี้ก็ปรารถนาหาเอิ้นหาปู่อยู่ ได้ ปู่ก็สิซอยคือกัน โอ้ ปู่ก็สิไปซอยคือกันเหรอติ ซอยคือกัน สาธุเด้อปู่เอ้ย บัดนี้ เงินทองของขลังนี่บ่อึดบ่อยาก โอ้ย บัดนี้ที่ลูกมาหานี่ ลูกก็มาอยากฮู้อยากเห็นจั่งซี้ล่ะ ที่เห็นว่ามาอยู่นำกันจั่งซี้ เขาก็ลางคนเขาบ่ฮู้เด้ว่า เขาสิเอาไปรักษาโรงพยาบาลพุ้นเด้อเดี๋ยวนี้ เขาบ่ฮู้แล้ว เขาก็สิว่าผีบ้า เขาก็สิว่าผีบ้า นี่แหละ เขาจั่งไปสะกิดให้ผมมานี่ จั่งเขาไปสื่อสารให้ผมมานี่ แม่น ถูกต้อง โอ้ กูมาอยู่นำมันนี่หลายปีแล้ว มานำหามันเป็นพันๆ ปีแล้วเด้นี่ โอ้ หลายปีก็แล้วมาพ้อร่าง อันนี้ปู่ฤาษี ชื่อปู่ฤาษีหยังน้อบัดนี้ บอกลูกแหน่ ขุนหาญ ชื่อขุนหาญ โอ้ ปู่ขุนหาญ ปู่ฤาษีขุนหาญ นักรบเก่า โอ้ นักรบเก่า ปู่ขุนหาญนะเนาะ แม่น โอ้ แสดงว่ามาเข้าร่างเป็นร่างปู่ขุนหาญ พี่ชายใหญ่ พ่ออุดม โอ้ อันนั้นพี่ พี่ใหญ่เลย โอ้ อันนั้นพี่ใหญ่ โอ้ อยู่นำกันอยู่นี่บัดนี้ กันไปหากันทุกมื้อประจำ บัดนี้ปู่อยากได้ อยากอิหยังแหน่ อยากอยู่แบบไหน อิหยังแบบไหน นี่ล่ะธรรมชาติอยู่ ให้อยู่ธรรมชาติก่อน แม่น อยากอยู่ธรรมชาติ อยู่แบบ ถ้าเป็นภาษาบ้านนอกบ้านเฮาก็เอิ้นแบบลูกทุ่งนั่นล่ะ เออ อยู่กันจั่งซี้ก่อนว่าซั่นเถาะ ให้ได้ดิบได้ดีก่อนเนาะ แม่น บัดนี้ลูกหลานก็อย่าว่าลูกหลานก้าวก่ายเด้อ งวดนี้ก็ลูกหลานได้ อันนี้เอิ้นหาแล้ว ได้มาพ้อมาเห็นแล้วก็บอกลูกบอกหลาน โปรดภัยให้เบิ่งดู เออ นี่โปรดภัยลูกหลานแหน่นี่ ลูกหลานตาดำๆ มานี่ มึงมาหลายเทื่อเลยก็หายไปแล้วเด้ เนี่ยบอก หายไปแล้วเด้ เออ มาหลายเทื่อแล้ว โอ้ แต่ผมมาน่ะ ผมเขากับคนอื่นเขาก็บ่ฮู้นำ ในมื้อนี้อยากให้ได้ออกปากปู่บอกโลดนี่ บอกหมู่มันเป้งๆ ไปเลยนี่ เนี่ย บอกมันไปคักๆ เบิ่งดูนี่ เอาจักสามตัวเนาะ เอาสามตัววะ เอาคักๆ โลด เอาแฉ่งๆ โลดปู่เอ้ย ปู่ นี่ล่ะ ให้มันได้ย้อนปู่ขุนหาญเฮาคักๆ เด้อบาดนี้ เพิ่นนำหาร่างกำลังพ้อนี่ นี่ล่ะ ดีแล้ว เก้าดี 10 ดี ผมของจั่งสื่อสารได้ ผมของจั่งได้มาเปิดร่างให้เนาะ นะ บาด 357 357 357 357 สาธุ ตัวเดียวเลยบาดนี้ ปู่ขุนหาญเฮา โอ้ สาธุเด้อปู่เอ้ย ปู่ บัดนี้ก็ต่อไปก็อยู่นำลูกนำหลานอยู่นี่ล่ะ บัดนี้ลูกหลานก็เอิ้นหาไหว้วานหาอยู่นี่ล่ะ อยู่นำมันซุมื้อ ครับ นั่นล่ะ สิได้เฮ็ดอิหยังอิหยังล่ะ ลูกหลานก็สิได้อันนี้ เออ ลูกหลานก็สิได้เอิ้นหา ก็สิได้ฮู้ว่าปู่ไหนปู่ไหนมาอยู่ แม่น เออ ถ้าบ่บอกบ่กล่าวสิ ลูกหลานก็บ่ฮู้เด้ บัดนี้ แม้แต่พญานาคก็ยังมาอยู่นำปู่เด้นี่ โอ้ เพิ่นมาอยู่นี่เบิดว่าเนาะ เด้นี่ บริวารเพิ่นนี่อยู่นี่เด้ โอ้ อยู่นำ อยู่นำกัน โอ้ อยู่หม้อที่รอสารอหนองนี่มีแต่บริวารพ่อ โอ้ มีแต่บริวารของพ่อเบิดเหรอวะติ ครับ โอ้ มีแต่บริวารพ่อเบิดเด้ อ้าย ตาย ตาย ลูกหลานบ่ฮู้บ่ อันนี้เนาะ กำลังฮู้นี่แหละว่า เบิ่งแหน่ พวกปู่ก็นำผมมาว่า โอ้ ปู่ฤาษีมาหรือปู่หยังมาหาผมตลอด อันนี้ ผมก็ว่า โอ้ยเนาะ ว่าซั่นเนาะ อยู่บ่ได้แล้วเด้อ ว่าต้องไปก่อน ว่าซั่นเนาะ กูไปหามึงเนาะ โอ้ยเนาะ เดี๋ยวนี้มันมีไหทองไหเงินน่ะอยู่สามไห โอ้ แต่ว่าสิเอาขึ้นให้ลูกนี่ก่อนไหหนึ่ง โอ้ แต่อีกสองไหอยู่ทางใต้นี่อยู่ลึก โอ้ แต่ว่าอีกไหหนึ่งอะมันขึ้นมาอยู่สนาเสมอดินแล้วเดี๋ยวนี้ ครับ แต่ว่ารอเวลา แต่ว่าพ่อมื้อใดสิพาลูกไปเอา โอ้ ยังรอ ยังรอ ให้รอก่อนเลยเนาะ โอ้ สามตัวตรงๆเลยเนาะ สามตัวเม็ดเดียวเลยเนาะ แม่น 357 357 โอ้ย สาธุเด้อ ปู่เอ้ย ขอให้มาเป็นจริงงวดนั้นงวดนี้บ้างนะ ถ้ามาจริงงวดนี้นี่ เปรี้ยงๆงวดนี้นี่ โอ้ย ปู่อยู่นี่ขึ้นชื่อลือซ่าเลยแล้วบาดนี้ ปู่ขุนหาญเฮาเพิ่นให้มา พี่น้องตัดเอาเด้อ 35 เออ แล้วก็ 75 ตัดเอา แล้วก็อีหยังอีกนี่ 37 เออ ตัดเอา เออ บ่ตัดบ่ได้เด้อ แล้วก็เฮาก็ยิงไปตรงๆ อ่ะ 357 อันน่ะ ใส่เข้าไป เออ เป็นแนวทาง นี่ล่ะ เอา บาดนี้ปู่เอ้ย บาดนี้ลูกหลานฮู้แล้ว ลูกหลานขอล้างให้ ให้ล้างคืนเด้อ บาดนี้ให้ปู่อยู่ส่วนปู่ ล้างก็อยู่ส่วนล้าง ลูกหลานฮู้แล้ว สาธุ สาธุ นิมนต์ลงซะ บาดนี้นิมนต์ออกซะ เออ ให้ล้างได้ทำงานทำการเป็นปกติ สาธุ เป็นจังได๋บัดนี้พ่อ สาธุ รู้สึกตัวแล้วแม่นบ่ เออ ก็สิส่วงตัวปานนั้นแล้ว เพิ่น โอ้ ปู่ เออ เชิญออกแล้ว เชิญแล้ว ฮู้ล้างแล้วบาดนี้ เออ เพิ่นฮู้ล้างแล้ว เพิ่นอันนี้แล้ว บาดนี้บ่ได้ใช่ปัญหาดอก เบาตนเบาโต เบาแล้วแม่นบ่บาดนี้ เพิ่นคือสิพอใจเลยเนาะ เป็นหยัง เป็นหยัง เพิ่นว่านะ หลายทีบ่เป็นหยัง บ่ เพิ่นว่า คือสิพอใจเลยเนาะ พอใจ พอใจ อ่ะ นี่ เอาโชคเอาลาภให้เพิ่นเบิ่งดูนี่ นี่ร่างปู่ขุนหาญนี่ พี่น้องเอฟซี เนี่ย ที่ผมมาเปิดให้ใหม่ๆเลยนี่ สดๆร้อนๆ เพิ่นบ่เคยอันนี้จักเทื่อ มีแต่อันนี้ล่ะ เนี่ย เนี่ย อ้าว นี่เบิ่งเอา นี่ นั่นหุ่นเพิ่นอยู่นี่ โอ้ ปู่ขุนหาญ สาธุ สาธุเด้อ ปู่เอ้ย ขอให้มีโชค มีลาภ มีหมาน ให้เอฟซีเขามีอยู่มีกินสู่ผู้สู่คน ผู้ใดอยากรวยก็พากันซื้อเอา ผู้ใดอยากรวยก็ซื้อเอา เนี่ย บาดนี้ ครับ ต่อไปมันมีแต่คนสิเข้ามาหากูล่ะ ครับ เข้ามาหากูเบิดทุกคน อยู่บ่ได้ดอก มันเข้ามาหากูแทบทุกคน เออ สาธุ บาดนี้พ่อเอ้ย บาดนี้ฮะ เออ สาธุ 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 ปู่เอ้ย บาดนี้ ขอให้ลูกให้หลานมีโชคมีหมาน สาธุ เอาเด้อ บาดนี้เอฟซีสู่ผู้สู่คน ให้ไปพิจารณา ให้ได้เป็นแนวทาง นี่ปู่เพิ่นยังอันนี้อยู่เด้นี่ บ่แม่นธรรมดาเด้ เพิ่นออกอยู่ แต่ว่าเพิ่นน่ะขึมได้อยู่ อยู่ในร่างอยู่ตลอด อยู่ในร่างตลอดเลย เข้าออก เข้าออกอยู่นี่ล่ะ แต่เพียงแค่เพิ่นบ่ปรากฏ มื้อนี้ล่ะกำลังปรากฏให้เบิ่ง มื้อนี้ล่ะกำลังปรากฏตนปรากฏตัวให้ บาดนี้ เอ้า เก้าดีสิบดี เฮาเขาจั่งได้พ้อเพิ่นเว้า พ้อเพิ่นปาก พ้อเพิ่นอันนี้ ท้ายสุดก็ขอให้เอฟซีมีโชคมีหมานสู่ผู้สู่คนเด้อ ทำมาหากินเจริญรุ่งเรือง เดินทางกลับบ้านก็ให้ปลอดภัย อย่าลืมกดไลค์กดแชร์เป็นกำลังใจช่องของอาจารย์ออดพาเฮง สาธุ สวัสดีครับ